އަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ޤައުމީ ޔުނިވަރސިޓީގެ އޮޑިޓޯރިއަމުން އަޅުމެން ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ފަލާޙް ޕްރީ ސްކޫލްގެ ރަން ޔޫބެލް ނުވަތަ ސްކޫލަށް 50 އަހަރު ފުރުން މި ފާހަގަކުރުމަށްޓަކާ މި ބާއްވާ ޚާއްޞަ ޖަލްސާ ވަގުތުން. މި ޖަލްސާ ޝަރަފްވެރިކޮށްދެއްވާނީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަޅުމެން ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ޖަލްސާ ވަގުތުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. ފަލާޙު ޕްރީ ސްކޫލް އަޅުމެންނަށް މި ފާހަގަ ކުރެވެނީ، ރާއްޖެ ބަލާލާއިރު ހަމަ ތައުލީމީ ދާއިރާގެ ވަރަށް މުހިއްމު ސްކޫލެއްގެ ގޮތުގަ އެތައް ދަރިވަރުންނެއް ތައުލީމީ ބިންގާ އެޅި މުހިއްމު ސްކޫލެއް ގޮތުގަ. ފަލާޙު ޕްރީ ސްކޫލް ނުވަތަ އެކި ނަންނަމުގަ މި ސްކޫލް ހިންގަމުން އައިރުގަ އެންމެ ފުރަތަމަ ފެށޭ ތައުލީމް ނުވަތަ ޕްރީ ސްކޫލްގެ މި ކިޔެވުން އެ ސްކޫލްގަ ފަށާފަވަނީ ޖެނުއަރީ، 1976 ވަނަ އަހަރުގެ ޖެނުއަރީ 20 ވަނަ ދުވަހު. މިއަދު ފާހަގަ ކުރަމުން މި ގެންދަނީ ހަމަ ސްކޫލަށް 50 އަހަރު ފުރުމުގެ ރަން ޔޫބިލް. މި ސްކޫލަކީ، މި ޖަމިއްޔާގެ ބާނީ ނުވަތަ ޖަމިއްޔަތު ފަލާޙުގެ ބާނީއަކީ މަރްޙޫމް އަބޫބަކުރު އިބްރާހިމް. 1961 ވަނަ އަހަރު މި ޤާއިމްކުރި ޖަމިއްޔާގެ ދަށުން ޕްރީ ސްކޫލް އެކުލަވާލާ ހަމަ މިހާތަނަށް އައިރުގަ ވަރަށް ގިނަ ދަރިވަރުންތަކަކަށް ތައުލީމީ ފުރުސަތު މި ސްކޫލްގެ ދަށުން މިވަނީ ފޯރުކޮށްދީފަ. 1976 ވަނަ އަހަރު ޕްރީ ސްކޫލްގެ ތައުލީމް ފެށިގެން ދިޔައިރުގަ ފަލާޙު ޕްރީ ސްކޫލްގެ ނަމުގަ މި ސްކޫލް ހިންގަން ފަށާފަ މިވަނީ 2021 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 25 ވަނަ ދުވަހު. އަދި މިހާރު މި ސްކޫލަކީ ޤައުމީ ތައުލީމީ މަންހަޖުގެ ދަށުން ކިޔަވާދެމުންދާ ޕްރީ ސްކޫލެއްކަން ވެސް ފާހަގަކުރަން. އެގޮތުން ޤައުމީ މަންހަޖަށް މި ސްކޫލްގެ ކިޔެވުން ފަށާފަ މިވަނީ 2015 ވަނަ އަހަރުން ފަށައިގެން. އަދި ހަމަ ދެ ދަންފަޅިއަށް ސްކޫލްގަ މި އަންނަނީ ކިޔަވައިދެމުން. އަދި މި ޚާއްޞަ ޖަލްސާއަށް ބަލާލާއިރުގަ ރަން ޔޫބިލް ފާހަގަކުރުމުގެ ގޮތުން ފަލާޙް ޕްރީ ސްކޫލްގެ ފަރާތުން ތަފާތު ގިނަ ހަރަކާތްތަކެއް މި އަހަރަށް ރާވައިގެން ދަނީ ކުރިއަށް ގެންދަމުން. އެގޮތުން ހަމަ އެންމެ މުހިއްމު އެއްކަމެއްގެ ގޮތުގަ ފަލާޙް ޖަމިއްޔާގެ ފަރާތުން ޚާއްޞަ ޤުރުއާން ކިޔެވުމުގެ މުބާރާތެއް ވެސް މި އަހަރު އެހެން އަހަރުތަކަށްވުރެ ހަމަ ކުލަގަދަކޮށް ކުރިއަށް ގެންގޮސްފަވާކަން ފާހަގަކޮށްލެވޭ. ފަލާޙް ޖަމިއްޔާގެ މި ޤުރުއާން މުބާރާތަކީ ވެސް ހަމަ އެ ޖަމިއްޔާއިން ޚާއްޞަކޮށް ދީނީ ތައުލީމް ކުރިއެރުމަށްޓަކާ މި ކުރަމުން ގެންދާ މަސައްކަތްތަކުގެ ތެރެއިން ކުދިންގެ ހިތްތަކުގަ ޤުރުއާނަށް ލޯބި ޖެއްސެވުމަށްޓަކާ ކުރިއަށް ގެންދާ ވަރަށް ޚާއްޞަ މުބާރާތެއް. ކޮންމެ އަހަރަކުވެސް މި މުބާރާތް ބާއްވަމުން އަންނައިރުގަ މިއަހަރު ފަލާޙު ޤުރުއާން މުބާރާތުގަ 500އަށްވުރެ ގިނަ ދަރިވަރުން ތަފާތު 24 ސްކޫލަކުން ބައިވެރިވެ ވަނީ ކުރިއަށް ގެންގޮއްސަ. އަދި މި ޖަލްސާއަށް އަޅުމެން ބަލާލާއިރުގަ ޖަލްސާގަ ހަމަ މުހިއްމު ގިނަ ކަންތައްތަކެއް ކުރިއަށް ގެންދާނެ. އެގޮތުން ހަމަ އެންމެ ޚާއްޞަ ކަމަކީ ރައީސުލްޖުމްހޫރިއްޔާ މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާކަން. އަދި ހަމަ ރަން ޔޫބިލް ފާހަގަ ކުރުމުގެ ގޮތުން ސްކޫލްގެ ތާރީޚާ ގުޅޭގޮތުން ޚާއްޞަ ވީޑިއޯއެއް ދެއްކުން ވެސް މި ޖަލްސާގަ ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ. އެގޮތުން ޚާއްޞަ ވީޑިއޯ ރިޕޯޓެއް ސްކޫލްގެ ތާރީޚާ އަދި ހަމަ މިހާތަނަށް އައިރުގަ ސްކޫލުން ކުރިއެރުން މި ހޯދާފާ ގޮތްތަކާ ގުޅޭގޮތުން ތައްޔާރުކޮށްފަވާ ޚާއްޞަ ވީޑިއޯ ރިޕޯޓެއް ދެއްކުން އޮންނާނެ. މީގެ އިތުރަށް މަރްޙަބާ ދެންނެވުމުގެ ގޮތުން ޔޫކޭޖީ ދަރިވަރުންގެ ޚާއްޞަ އައިޓަމެއް ވެސް ހަމަ މި ޖަލްސާގެ ތެރެއިން ކުރިއަށް ގެންދާނެ. އަދި މި ސްކޫލަށް އަޅުމެން ބަލާލާއިރުގަ ހަމަ ސްކޫލްގަ ތައުލީމް ދިނުމަށްޓަކާ ވަރަށް ގިނަ ހުނަރުވެރި ފަންނީ ބޭފުޅުން މަސައްކަތް ކުރައްވާފާކަން ފާހަގަކޮށްލެވޭ. މި ޖަލްސާގެ ތެރެއިން ސްކޫލަށް ޚިދްމަތް 10 އަހަރަށްވުރެ ދިގު މުއްދަތަށް ޚިދްމަތް ކުރެއްވި ފަރާތްތަކުގެ އަގު ވަޒަންކޮށް ޚާއްޞަ ހަނދާނީ ފިލައެއް އެރުވުން ވެސް އޮންނާނެ. އަދި ހަމަ އޭގެ އިތުރަށް ސްކޫލްގެ ރަން ޔޫބިލް ފާހަގަ ކުރުމުގެ ގޮތުން ހަނދާނީ ފިލައެއް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަށް އެރުވުން ވެސް ހަމަ ޖަލްސާގަ ކުރިއަށް ދާނެ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގެންނެވުމާ އެކީގަ އަޅުމެން ވަގުތުން މި ޖަލްސާ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. މި ސަރަހައްދަށް ބަލާލާއިރުގަ ހަމަ ފަލާޙް ޕްރީ ސްކޫލްގެ ރަން ޔޫބިލް ފާހަގަ ކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަވާކަން ފާހަގަ ކޮށްލެވޭ. އެގޮތުން ހަމަ ޖަލްސާގަ ބައިވެރިވެވަޑައިގަންނަވާ މެހެމާނުންނާ އަދި ހަމަ ސްކޫލްގެ އިސް ދަރިވަރުންނާ އަދި މިހާރުގެ ދަރިވަރުންނާ ބެލެނިވެރިން ވެސް މި ޖަލްސާގަ ބައިވެރިވޭ. އެމްއެންޔޫގެ އޮޑިޓޯރިއަމްގަ މި ޖަލްސާ ކުރިއަށް ގެންދިއުމަށް މި ހަމަޖެހިފައިވާއިރު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުމެން ހަމަ މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. އަދި ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް ފަލާޙް ޕްރީ ސްކޫލް މި ފާހަގަކުރެވެނީ ގިނަ ދަރިވަރުންތަކެއްގެ ތައުލީމީ ބިންގާ އެޅުއްވި ސްކޫލެއްގެ ގޮތުގަ. އަދި ޖަލްސާ ކުރިއަށްދާ ސަރަހައްދަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މި ވަނީ ވަޑައިގެންފަ. މި ޖަލްސާގެ ތެރެއިން ހަމަ މުހިއްމު ގިނަ ބައިތަކެއް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ. އެގޮތުން ޚާއްޞަ ވީޑިއޯ ރިޕޯޓެއް ދެއްކުމާ އަދި ހަމަ ސްކޫލަށް 10 އަހަރު ޚިދްމަތްކޮށްދެއްވާފަ ފަރާތްތަކުގެ އަގު ވަޒަންކުރުން ކުރިއަށްދާނެ. މިހާ ހިސާބުން މި ޖަލްސާ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. الشيطان الرجيم. بسم الله الرحمن الرحيم. اقرأ باسم ربك الذي خلق. خلق الإنسان من علق. اقرأ وربك الأكرم. الذي علم بالقلم. علم الإنسان ما لم يعلم. كلا إن الإنسان ليطغى أن رآه استغنى. إن إلى ربك الرجعى. أرأيت الذي ينهى عبدا إذا صلى. أرأيت إن كان على الهدى أو أمر بالتقوى. أرأيت إن كذب وتولى. ألم يعلم بأن الله يرى. كلا لئن لم ينته لنسفعا بالناصية. ناصية كاذبة خاطئة. فليدع ناديه. سندع الزبانية. كلا لا تطعه واسجد واقترب. صدق الله العظيم. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އެންމެހާ ޙަމްދާއި ސަނާ ޙައްޤުވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނު އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ފަލާޙް ޕްރީ ސްކޫލްގެ ޗީފް އެގްޒެކެޓިވް އަލްޤާރީ އަލްޙާފިޡް ޢަބްދުއްސައްތާރު އަބޫބަކުރު، މިނިސްޓަރުން، ސްކޫލްތަކުގެ ޕްރިންސިޕަލުން، އިސްވެރިން، ލޮބުވެތި ދަރިވަރުންނާއި ބެލެނިވެރިން، ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މި ރަސްމިއްޔާތަކީ ފަލާޙް ޕްރީ ސްކޫލްގެ ރަން ޔޫބިލް ފާހަގަކުރުމުގެ ޖަލްސާ. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން ޖަލްސާ ފެއްޓީ ޔޫކޭޖީގެ ދަރިވަރު ޚައިރާ ބިންތު މުޙައްމަދު މުޢާޒް. ރަސްމިއްޔާތު ހުށަހަޅައިދެނީ އަޅުގަނޑު އައިޝަތު ސަމިއްޔާ. ދެން ކުރިއަށް އޮތީ ސްކޫލްގެ ލަވަ. ސްކޫލްގެ ލަވަޔަށް ހުރިހާ ބޭފުޅުން ވެސް ތެދުވެވަޑައިގަތުން އެދެން. ފަލާޙުގެ އަޒުމް ނުގުޑުވާށޭ ތިބީ، ހަލާކާއި ގެއްލުންތަކުން މިންޖުވާ، ހިލާ މިގޮތުގަ ކުރިއަރާށޭ ތިބީ، އަމާޒެއް ހިފައިގެން ނުހަނު ސީދަލަށް، ޒަމާނުގެ ނުކިއްސަރުވި ހަމަލާތަކަށް، އަމާންކަން އަދާ ވިސްނަމުން ކުރިމަގަށް، ކަމާ ބަސް މިހެން ގުޅުވަމުން ދާން ތިބީ، ފަލާޙަށްޓަކާ ކުރިއަރާށޭ. ދެން ފެނިވަޑައިގަންނަވާނީ ފަލާހް ޕްރީ ސްކޫލާ ގުޅޭ ވީޑިއޯ ރިޕޯޓް. ފަލާހް ޕްރީ ސްކޫލަކީ އަމިއްލަ ޖަމިއްޔާއެއްކަމުގަވާ ޖަމިއްޔަތުލް ފަލާހުގެ ދަށުން ހިންގަމުން އަންނަ ސްކޫލެއް. ޖަމިއްޔަތުލް ފަލާހަކީ 1961 ވަނަ އަހަރު ސަރުކާރުގަ ރަސްމީކޮށް ރަޖިސްޓްރީކޮށްފަވާ ޖަމިއްޔާއެއް. ޖަމިއްޔަތުލް ފަލާހުގެ ބާނީއަކީ އަލްމަރްޙޫމް އަބޫބަކުރު އިބްރާހީމް. މި ޖަމިއްޔާއިން އަންނަނީ ދިވެހި ރައްޔިތުންގެ ދީނީ ހޭލުންތެރިކަން އިތުރުކޮށްދިނުމަށްޓަކާ ތަފާތު ހަރަކާތްތައް ހިންގަމުން. މި ހަރަކާތްތައް ފުޅާވެ އިތުރު ކަންތައްތަކެއް ކުރުމަށްޓަކާ، 1976 ވަނަ އަހަރުގެ ޖެނުއަރީ 20 ވަނަ ދުވަހު މަދްރަސަތުލް ފަލާހުގެ ނަމުގަ މަދަރުސާއެއް އުފެއްދުނު. މަދްރަސަތުލް ފަލާހް ހަދަން ޖެހުނީ ސަރުކާރުން ޕްރީ ސްކޫލް ދެއްވުމުން. އަދި މީގެ ކުރިން ދުވަސްކޮޅަކު ގްރޭޑްތަކަށްވެސް ކިޔަވައިދެވުނު. ނަމަވެސް އެއީ ވަރަށް ބުރަ ކަމަކަށް އޭރު ވެފަވާތީއާއެކު، ޕްރީ ސްކޫލް ކަންތައްތަކަށް އިސްކަން ދޭން ޖެހޭތީ އެ ބައި އުވާލާ، ހަމައެކަނި ނަރސަރީ އަދި ޕްރީ ސްކޫލް އަދި ޤުރުއާން ކިޔަވައިދޭ ކްލާސްތަކެއް ހަމަޖެއްސި. ތުއްތު ކުދިންނަށް ޕްރީ ސްކޫލް ތައުލީމް ދިނުމަށް 25 ޑިސެމްބަރު 2001ގަ މަދްރަސަތުލް ފަލާހުގެ ނަން ފަލާހް ޕްރީ ސްކޫލްގެ ނަމަށް ބަދަލުކުރެވުނު. ވަރަށް މަދު އަދަދެއްގެ ދަރިވަރުންކޮޅަކާއެކު ފެށި މި ސްކޫލްގަ މިހާރު ޕްރީ ސްކޫލް، ނަރސަރީ އަދި ބޭބީ ނަރސަރީ ކްލާސްތައް ހިންގަމުންދޭ. ހަމައެއާއެކު 50 މުވައްޒަފުން މި ސްކޫލްގަ މަސައްކަތް ކުރަމުން ގެންދޭ. މި ސްކޫލްގެ އިސް ވެރިއެއްގެ ގޮތުގަ މަސައްކަތް ކުރައްވަނީ ޗީފް އެގްޒެކެޓިވް އަލްޤާރީ އަލްޙާފިޒް ޢަބްދުއްސައްތާރް އަބޫބަކުރު. ޑެޕިއުޓީ ޗީފް އެގްޒެކެޓިވްއެއް ގޮތުގަ މަސައްކަތް ކުރައްވަނީ އަލްފާޟިލާ ޒުބޭދާ އަބޫބަކުރު. ސެކްރެޓަރީ ޓު ދަ ޗީފް އެގްޒެކެޓިވް އަލްފާޟިލާ އާމިނަތު ޒީޝާން. ޕްރީ ސްކޫލް އަދި ނަރސަރީ ކްލާސްތައް ހިންގުމުގަ ވަރަށް ހީވާގިކަމާ ޝައުގުވެރިކަމާއެކު މަސައްކަތް ކުރައްވަނީ ޑެޕިއުޓީ ޕްރިންސިޕަލް އަލްފާޟިލާ މަރިޔަމް އިސްމާއިލް. ޕްރީ ސްކޫލްގެ ލީޑިން ޓީޗަރުންގެ ގޮތުގަ އަލްފާޟިލާ ޝިއުނާ މުޙައްމަދު، އަލްފާޟިލާ ޙައްވާ ސާމިޔާ. އަދި ނަރސަރީ ލީޑިން ޓީޗަރގެ ގޮތުގަ މަސައްކަތް ކުރައްވަނީ އަލްފާޟިލާ ރިޒްނާ މުޙައްމަދު. މި ސްކޫލްގަ ކިޔަވައިދެމުންދަނީ ދެ ދަންފަޅިއަށް. ފުރަތަމަ ދަންފަޅީގަ ކިޔަވަމުންދަނީ ޔޫކޭޖީއާ އެލްކޭޖީގެ ކްލާސްތައް. ދެވަނަ ދަންފަޅީގަ ކިޔަވަމުންދަނީ ބޭބީ ނަރސަރީ އަދި ނަރސަރީ ކްލާސްތައް. މި ސްކޫލަކީވެސް އެންމެ ފަހުގެ ތަރައްޤީއާ ޒަމާނަށް އަންނަ ބަދަލުތަކަށް މުދައްރިސުން ތަމްރީންކޮށް ކިޔަވައިދެމުންދާ ސްކޫލެއް. އެގޮތުން 2015 ވަނަ އަހަރުން ފެށިގެން މި ސްކޫލްގަ ކިޔަވައިދެމުންދަނީ ޤައުމީ އާ މަންހަޖާ އެއްގޮތަށް. މުދައްރިސުންގެ ތަރައްޤީއަށް މަސައްކަތް ކުރުމަކީ ފަލާހް ޕްރީ ސްކޫލުން ވަރަށް އިސްކަމެއް ދީގެން ކުރިޔަށް ގެންދާ ކަމެއް. އެގޮތުން ޓީޗަރުން ތާޒާކުރުމުގެ ވޯކްޝޮޕްތައް އެކިއެކި މުއައްސަސާތަކާ ގުޅިގެން އެކި ފަހަރުމަތިން ހިންގިފަވޭ. ފަލާހް ޕްރީ ސްކޫލަކީ ތިމާވެއްޓާ ރައްޓެހި ސްކޫލަކަށް ހެދުމަށްޓަކާ، 2018 ވަނަ އަހަރުން ފެށިގެން މި ސްކޫލްގެ ދަރިވަރުންނާ މުވައްޒަފުން ޕްލާސްޓިކް ކޮތަޅާ ފުޅިފަދަ ތަކެތި ސްކޫލްގެ މާހައުލްގަ ބޭނުން ނުކުރާ ގޮތަށް ވަނީ ހަމަޖައްސާފަ. ފަލާހް ޕްރީ ސްކޫލްގެ ލަނޑުދަނޑިއަކީ ގްރޭޑް އެކަކަށް ބަދަލުވާ ކުދިންނަކީ ލިޔަން ކިޔަން ދަންނަ، ނަމާދުގަ ކިޔާ ތަކެތި އަދި ހަރަކާތް ކުރަން އެނގޭ ކުދިން ކަމުގަ ވުން. އެގޮތުން ކޮންމެ ދުވަހަކު ކްލާސް ފަށަނީ ކީރިތި ޤުރުއާންގެ ބަރަކާތުންނާ ދުޢާ އަދި ދެ ރަކުޢަތުގެ ނަމާދަކުންކަން އުފަލާއެކު ފާހަގަކުރަން. ހަމަ މިއާއެކު ޤައުމިއްޔަތު ދިރުވާ އާލާ ކުރުމަށްޓަކާ ފަލާހް ޕްރީ ސްކޫލްގަ ޤައުމިއްޔަތާ ގުޅުވައިގެން ކިޔަވައިދިނުމާ ކަންކަން ރާވާ ހިންގަމުންދޭ. އެގޮތުން ކޮންމެ ދުވަހެއް ވެސް ފަށަނީ އެސެމްބްލީއާއެކު ޤައުމީ ސަލާމުންކަން ފާހަގަކޮށްލަން. ކޮންމެ އަހަރެއްގެ ތެރޭގަވެސް ޕްރޮފެޝަނަލް ޑިވެލޮޕްމަންޓް ދުވަސްތައް ބޭއްވޭ. އެގޮތުން ކުރިއަށް ގެންދެވުނު ހަރަކާތްތަކުގެ ތެރޭގަ ޚާއްޞަ އެހީއަށް ބޭނުންވާ ކުދިން ޝާމިލްކޮށްގެން މެއިންސްޓްރީމް ސެޓަޕް ކުރިއަށް ގެންދާނޭ ގޮތް، ސެލްފް މެނޭޖްމަންޓް ސެޝަންއާ ދިވެހި މުޤައްރަރު، އިވެލުއޭޝަންއާ ޕޯޓްފޯލިއޯ އަދި ސްކީމާ ގުޅޭ މަސައްކަތު ބައްދަލުވުންތައް ހިމެނުނު. ގިނަ އަހަރުތަކުގަ ރަށްރަށުގެ ތައުލީމީ މަރުކަޒުތަކުގެ ފަރާތުން ފަލާހް ޕްރީ ސްކޫލްގެ ކިޔަވައިދިނުމުގެ ކަންކަން ބައްލަވާލެއްވުމަށްޓަކާ ފައުންޑޭޝަން ސްޓޭޖްގެ މުދައްރިސުން ޒިޔާރަތްކޮށްފަވާކަން ފާހަގަކޮށްލަން. ކޮންމެ އަހަރަކުވެސް ފާހަގަކުރާ ދުވަސްތަކުގެ ތެރޭގަ ކުޑަކުދިންގެ ދުވަސް، ސްކޫލް ފެއާ، މާދަރީ ބަހުގެ ދުވަސް، މުދައްރިސުންގެ ދުވަސް، ޔޫކޭޖީ ފުޓްބޯޅަ ފެސްޓިވަލް، ސްޕޯޓްސް މީޓް، ސްކޫލް ކޮންސެޓް، ވޯޓަރ ޑޭ، މާމަ ކާފަ ދުވަސް، މަންމަމެންގެ ދުވަސް، ބައްޕަމެންގެ ދުވަސް، ޤައުމީ ދުވަސް، އާޓް އެގްޒިބިޝަން، ފަލާޙް ޕްރީ ސްކޫލްގެ އަހަރީ ދުވަސް، ޝަހީދުންގެ ދުވަސް، ޕްރީ ސްކޫލްތަކަށް އަމާޒުކޮށްގެން ބާއްވާ އަލްމަރްޙޫމް އަބޫބަކުރު އިބްރާހީމްގެ ހަނދާނުގަ ބާއްވާ ކީރިތި ޤުރުއާން މުބާރާތް ކޮންމެ އަހަރަކުވެސް ބޭއްވޭ. ބުކް ފެއާ، ދުނިޔޭގެ ކެންސަރު ބަލީގެ ދުވަސް، އަދި ޤައުމީ ފެންވަރުގަ ފާހަގަކުރާ ދުވަސްތައް ފާހަގަކުރުމާ މުބާރާތްތަކުގަ ބައިވެރިވެފަވޭ. މިފަދަ ހަރަކާތްތަކުން ކުދިންނަށް ވަރަށް ގިނަ ގުނަ ހުނަރުތައް ދަސްވެގެން ދިޔަކަން އުފަލާއެކު ފާހަގަކުރަން. ދަސްވި ބައެއް ހުނަރުތަކުގެ ތެރޭގަ ކަންކަމާ ކުރިމަތިލާން ކެރުން، އެހެން ކުދިންނާ ގުޅިގެން އުޅުން، ދެވޭ އިރުޝާދަށް އަމަލު ކުރަން އެނގުން، އެއްކުއްޖަކު އަނެއް ކުއްޖަކަށް އިޙްތިރާމް ކުރަން ދަސްވުން، އަދި އެކުއްޖެއްގެ ވަގުތު ޖެހެންދެން މަޑުކުރަން ދަސްވެގެން ދިޔަ. އަދި މީގެ އިތުރުން ދަރިވަރުންނަށް އަމަލީ ތަޖުރިބާ ހޯދައިދިނުމަށްޓަކާ ތަފާތު ތަންތަނަށް ކޮންމެ އަހަރަކު ޒިޔާރަތް ކުރުވޭ. މިގޮތުން މި ދަންނަވާ ތަންތަނަށް ދަރިވަރުން ގެންގޮސް އެ ތަންތަން ދައްކާ، އެ ތަންތަނާ ބެހޭ މައުލޫމާތު ދެވިފަވޭ. އަހަރެންގެ ގެ ކިޔެވި ހަފްތާގަ ގޭގަ ހުންނަ ތަންތަނުގަ ބޭނުންކުރާ ތަފާތު ފަރުނީޗަރުތައް ދައްކާ މައުލޫމާތު ދިނުމަށްޓަކާ ކުދިން ސަންފްރަންޓަށް ގެންދެވުނު. އަހަރެންގެ ސްކޫލް ކިޔަވައިދިން ހަފްތާގަ އެހެން ސްކޫލެއް ބަލާލުމުގެ ފުރުސަތު އެކުދިންނަށް ދެވުނު. އެގޮތުން ތަފާތު ޕްރީ ސްކޫލްތަކަށް ޒިޔާރަތްކޮށް، ސްކޫލްގެ މައުލޫމާތުދީ، ސްކޫލް ތެރެ އަދި އެ ސްކޫލްގެ ދަރިވަރުންނާއެކު އުޅުމުގެ ފުރުސަތު ލިބުނު. ދަތުރުފަތުރު ކިޔަވައިދިން ހަފްތާގަ ދަތުރުފަތުރު ކުރުމުގެ ތަފާތު ގޮތްތަކާ ވަސީލަތްތައް ކުދިންނަށް ދައްކާލުމަށްޓަކާ ހުޅުމާލެއަށް ތަޖުރިބާ ދަތުރަކަށް ގެންދެވުނު. ނަމާދު ހަފްތާގަ ސަލްމާން މިސްކިތަށް ކުދިން ގެންގޮސްގެން ދެ ރަކުޢަތުގެ ނަމާދެއް ކުރެވުނު. އަދި މާލޭގެ މުހިއްމު ބައެއް ބިނާތަކުގެ މައުލޫމާތު ދަރިވަރުންނަށް އުނގަންނައިދިނުމަށްޓަކާ، އެފަދަ ބައެއް ތަންތަނަށް ޒިޔާރަތްކޮށް، އެ ތަންތަން ދައްކާ، އެ ތަންތަނުގެ މައުލޫމާތު ވާނީ އޮޅުން ފިލުވައިދެވިފަ. މިގޮތުން މާލޭ ހުކުރު މިސްކިތާ، ހުކުރު މިސްކިތުގެ މުންނާރު، އިސްލާމީ މަރުކަޒަށް ޒިޔާރަތްކޮށް، މައުލޫމާތު ދެވިފަވާނެ. އަދި މިނޫނަސް އަމަލީ ތަޖުރިބާ ހޯދައިދިނުމުގެ ގޮތުން ތަފާތު ތަންތަނަށް ޒިޔާރަތްކޮށް، މައުލޫމާތު ދެވިފަވާނެ. ދިވެހިންގެ ސަޤާފަތް ކިޔެވި ހަފްތާގަ ދާރުލް އާސާރަށް ޒިޔާރަތްކޮށް، އިހު ޒަމާނުގަ ބޭނުންކޮށްފަވާ ޤައުމީ އަދި ސަޤާފީ އެއްޗެހި ދައްކާ މައުލޫމާތު ދެވުނު. މޫސުން ކިޔެވި ހަފްތާގަ މޫސުމާ ގުޅޭ މައުލޫމާތު ދިނުމަށްޓަކާ ނޭޝަނަލް މީޓިއޮރޮލޮޖިކަލް ސެންޓަރަށް ގެންދެވިފަވާނެ. އަހަރުމެންނަށް އެހީވެދޭ މީހުން ކިޔެވި ހަފްތާގަ ކޯސްޓް ގާޑަށް ތަޖުރިބާ ދަތުރެއް ކުރެވިފަވާނެ. ކާނާ ކިޔެވި ހަފްތާގަ ތަފާތު ކާނާ ތައްޔާރުކުރުމަށް ބޭނުންކުރާ މޭވާޔާ ތަރުކާރީގެ ބާވަތްތައް ދައްކާލުމަށްޓަކާ މާރުކޭޓަށް ގެންދެވުނު. އަދި ޝަޢުބާން މަހުގެ އެއްވަނަ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ޚާއްޞަ އެސެމްބްލީއެއް ބާއްވާ ދުވަހާ ގުޅޭ މައުލޫމާތު ދެވުނު. އަދި މީގެ އިތުރުން އަލި ރަސްގެފާނުގެ ޒިޔާރަތް ދައްކާލާ ދަރިވަރުންނަށް މައުލޫމާތު ދެވިފަވާނެ. މީގެ އިތުރުން ކްލާސް ތެރޭގަ އަމިއްލައަށް ކަންކަން ތަޖުރިބާކޮށް، ހޯދާ ބަލާ ދަސްކުރުމުގެ ފުރުސަތު ކުދިންނަށް ދެވިފަވާކަން އުފަލާއެކު ފާހަގަކުރަން. ތަފާތު ޕްރޮގްރާމްތައް ހިންގާ ދިނުމުގަ އިސް ދައުރެއް އަދާކުރައްވަމުން ގެންދަވާ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންއާ އެންއައިއީ އަދި އިންކްލޫސިވް އެޑިއުކޭޝަންއަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި މީގެ އިތުރުން ސްކޫލަށް ވަރަށް ބޮޑު އެހީތެރިކަމެއް ދެއްވާ މާލެ ސިޓީ ކައުންސިލް، އެސްޓީއޯ، އެމްޑަބްލިއުއެސްސީ، އެމްއޭސީއެލް، އެމްޓީސީސީ، އެކްސްޓްރީމް ފިޓްނަސްއާ އެޓްމޮސްފިއަރ ފައުންޑޭޝަންއަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ސްކޫލްގަ ހިންގުނު ތަފާތު ހަރަކާތްތައް ސްޕޮންސަރ ކޮށްދެއްވި ފަރާތްތަކާ އަދި ސްކޫލްގެ ކަންތައްތަކަށް ވަރަށް ގިނަ ސްޕޮންސަރ ހޯއްދަވައިދެއްވި ވަރަށް ޚާއްޞަ ފަރާތެއް ކަމުގަވާ އެމްޕީ ޢަބްދުﷲ ރިފާޢުއަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ސްކޫލް ރަނގަޅު ފެންވަރަކަށް ގެނައުމަށްޓަކާ މިހާރު ސްކޫލުން ވަކިވެފަވާ ޓީޗަރުންނާ މުވައްޒަފުން ކޮށްދެއްވާފަވާ ބުރަ މަސައްކަތްތަކަކީ ފަހަރެއްގަވެސް ހަނދާނުން ފޮހެލެވޭނޭ ކަންކަމެއް ނޫން. އެހެންކަމުން އެ އެންމެހާ މުވައްޒަފުންނަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ލޮބުވެތި މުދައްރިސުންގެ އެހީތެރިކަމާ ދަރިވަރުންނަށް އުނގަންނަވައިދެއްވުމުގަ ބަހައްޓަވާ ޝައުގުވެރިކަމަކީ އޭގެ މަތިން އެއްގޮތަކަށް ވެސް ހަނދާން ނައްތާލެވޭނޭ ކަމެއް ނޫން. އެހެންކަމުން ހަންހާރަވެތި މުދައްރިސުން ހީވާގިކަމާއެކު ތިޔަ ކުރައްވާ ބުރަ މަސައްކަތް ފާހަގަކޮށް، އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މުދައްރިސުން މުދައްރިސުންނަށް ވަނީ އެ މުދައްރިސުންނަށް މަގުދައްކާނޭ ރަނގަޅު ހުނަރުވެރި އާރުކާޓިން ތިބެގެންކަން ކަށަވަރު. އެހެންކަމުން މުދައްރިސުންނަށް ހިނގާނޭ ރަނގަޅު މަގު ދައްކަވައިދެއްވާ، މުދައްރިސުންގެ ކަންކަން ބެލެހެއްޓެވުމުގަ ހަރަކާތްތެރިވެލައްވާ ޑެޕިއުޓީ ޕްރިންސިޕަލްއާ ލީޑިން ޓީޗަރުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ކިޔަވައިދިނުމާ ތަރުބިޔަތު ކުރުމަށް ހިންގާ ހުރިހާ ޕްރޮގްރާމްތަކެއް ކާމިޔާބު ކަމާއެކު ހިންގުމަށްޓަކާ، އެކި ދާއިރާތައް ގުޅިގެން ކަންކަން ހިންގާނޭ ގޮތުގެ ޕްލޭންތައް އެކަށައަޅުއްވާ، އެ ކަންކަން ވިލަރެސްކޮށް ބަލަހައްޓަވަމުން ގެންދަވާ ސީނިއާ މެނޭޖްމަންޓްގެ އެންމެހާ ބޭފުޅުން ކޮށްދެވަމުން ގެންދަވާ އަގުހުރި މަސައްކަތް ފާހަގަކޮށް، ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ފަރުދާގެ ފަހަތުގަ ތިއްބަވައިގެން އަދި ބައެއްފަހަރު ކުރިއަށް ނިކުންނަވައިގެން ސްކޫލްގެ ކަންކަމުގަ އެހީތެރިވެދެއްވާ އިދާރީ މުވައްޒަފުންނާ، ދައްތަމެންނާ، އެހެނިހެން ހުރިހާ މުވައްޒަފުން ތިޔަ ކޮށްދެއްވާ އަގުހުރި މަސައްކަތް ފާހަގަކޮށް، އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ބެލެނިވެރިންނަކީ މި ސްކޫލްގެ ދިރުން. ބެލެނިވެރިންނަކީ ސްކޫލްގެ ކުރިއެރުން. ބެލެނިވެރިންނަކީ އެހީއާ މަދަދުގެ އާރުކާޓިން. ތިޔަ ލޮބުވެތި ބެލެނިވެރިން އަޅުގަނޑުމެންނާއެކު ތިއްބަވާކަމީ އަޅުގަނޑުމެން ނުހަނު ބޮޑަށް އެކަމާ އުފާކުރާ ކަމެއް. ސްކޫލުން ދަންނަވާލާ ކޮންމެ ކަމެއްގަ ތިޔަ ބެލެނިވެރިންގެ އަގުހުރި އެތައް ވަގުތެއް ޤުރުބާންކޮށްދެއްވާކަމީ ފަލާޙް ޕްރީ ސްކޫލް އެކަމަކަށްޓަކާ ފަޚުރުވެރިވާ ކަމެއް. އެހެންކަމުން ސްކޫލްގެ އެކި ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމުގަ ބެލެނިވެރިން ބަހައްޓަވާ ގާތްކަމާ، ދެއްވަވާ ސަމާލުކަމާ އެހީތެރިކަން ފާހަގަކޮށް، ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ސްކޫލްގެ ކަންކަމުގަ އެހީތެރިވެދެއްވާ ހުރިހާ ފަރާތެއް ޝާމިލްކޮށް، އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ފަލާޙް ޕްރީ ސްކޫލަކީ އުޖާލާ ކުރިމަގެއް ސްކޫލެއް ކަމުގަ ލައްވާށި. އާމީން. ކުރިއަށް އޮތީ ފަލާޙް ޕްރީ ސްކޫލްގެ ޔޫކޭޖީގެ ދަރިވަރުން ގެނެސްދޭ މަރުޙަބާ އައިޓަމް. ދެން ކުރިއަށް އޮތީ ފަލާޙް ޕްރީ ސްކޫލްގެ ވެބްސައިޓް ލޯންޗް ކުރުން. ވެބްސައިޓް ލޯންޗް ކޮށްދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދެން އޮތީ ކުރީގެ ބެލެނިވެރިއެއްގެ ވާހަކަފުޅު ދެއްކެވުން. އަލްފާޟިލް މުރުޝިދު ޢަބްދުލް ޙަކީމް. މުރުޝިދު ޢަބްދުލް ޙަކީމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف المرسلين، سيدنا محمد وآله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދިވެހި ދައުލަތުގެ އިސްވެރިން، ފަލާޙް ޕްރީ ސްކޫލްގެ އެންމެހާ އިސްވެރިންނާ އަދި ފަލާޙް ޕްރީ ސްކޫލްގެ މިހާރުގެ ބެލެނިވެރިންނާ އިހުގެ ވާކުރެވި އުފަލާ ހިތްދަތިކަމާ، ކާމިޔާބާ ނާކާމިޔާބާ، އުހަށް ވާސިލް ވެވުމާ ވެއްޓުން، ހިނިތުންވުމާ ރުއިމާ، ލިބުމާ ގެއްލުން، މިކަން ދެކެ އެކަންކަން އެކުލެވޭ، ތަޖުރިބާ ކުރެވޭ، އަދި އެކަމެއް މިންމެ އޭގެ ފުން މާނައިގަ ތަޖުރިބާ ކުރެވޭހާ ދުވަސް. މުޖުތަމަޢެއްގެ ޙަޔާތުގެ ބައި ގަރުނަކީ އެތައް ޖީލެއް އެ މުޖުތަމަޢަކާ ގުޅި، މުޖުތަމަޢުގެ ބޮޑެތި އިންގިލާބީ ބަދަލުތަކެއް އައުމަށް އެކަށޭނެ މުއްދަތެއް. މީގެ ފަސް ދަހަރު ކުރީގެ ރާއްޖެއާ މިއަދުގެ މި ރާއްޖެއާ އޮތީ އެތައް ގުރުބާނީއެއް އަޅުގަނޑުމެން ހޯދި، އަދި އެ ގުރުބާނީން ހޯދި މާއްދީ މާނަވީ ކުރިއެރުމާ ތަރައްގީގެ ފަރަގު. މި އިންގިލާބާ ފުރޮޅުންތަކުގެ ބަދަލުގެ ތެރޭގަ ދެގޮތެއް ނުވެ، އަޅުގަނޑުމެންގެ ތުއްތު ކުދިންގެ ތަރުބިއްޔަތަށް ތަރުބިޔަތު ކުރުމާ، ތަރުބަވީ ކާރުހާނާއެއްގެ ގޮތުގަ އެ ތުއްތު ކުދިންގެ ސިކުނޑިތައް ބައްޓަން ކުރާ، އެ ކުދިންގެ ދެވަނަ ގެއެއްގެ ގޮތުގަ މި މަދަރުސާ ފަލާޙް ޕްރީ ސްކޫލު ދެމިއޮތުމަކީ، މި ސްކޫލުގެ މުއައްސިސުންގެ ޙިކުމަތްތެރިކަމާ ދުރުވިސްނުންފުޅާ ތަޞައްވަރުކޮށް ދަލާލުކޮށްދޭ ހެއްކެއް. އާދެ، ފަލާޙް ޕްރީ ސްކޫލްގެ 50 ވަނަ އަހަރީ ދުވަހުގެ މި މުނާސަބަތުގަ މި ބާއްވާ މި ތާރީހީ ފަޚުރުވެރި އުފާވެރި ޙަފްލާގަ ސްކޫލްގެ ކުރީގެ ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުން އެއްޗެއް ދަންނަވާލަން ފުރުސަތު ލިބިގެން ދިޔުމަކީ، މި ސްކޫލްގެ ޝަރަފާ ގަދަރަށްޓަކާ އަޅުގަނޑަށް ލިބިގެން ދިޔަ ބޮޑު ފަޚުރެއްކަމުގަ ދެކެން. މިކަމަށްޓަކާ މި ސްކޫލްގެ އިސްވެރިންނަށް މި ޝުކުރުގެ ހައްގު ތިބޭފުޅުންނަށް އަރިސް ކުރަން. އާދެ، އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ތިޔަބޭފުޅުން މި ދެއްވި ފުރުސަތު ބޭނުން ކުރަމުން ދަންނަވާލަން ބޭނުންވަނީ، މިއަދު މި ފުރުސަތުގަ ފަލާޙް ޕްރީ ސްކޫލްގެ ރަން ޔޫބީލްގެ މި މުނާސަބަތުގަ މި ސްކޫލްގެ އިސްވެރިންނަށާ މި ސްކޫލުން ތަޢުލީމު ޙާޞިލް ކުރި ދަރިވަރުންނާ މިހާރުވެސް ތަޢުލީމު ޙާޞިލް ކުރަމުންދާ ދަރިވަރުންނަށް މި ދުވަހުގެ މުބާރަކްބާދީ އަރިސް ކުރަން. މިވަގުތު އަޅުގަނޑުގެ ވާޖިބަކީ އަދި މަސްއޫލިއްޔަތަކީ ޝުކުރު އަދާ ކުރުން ކަމުގަ ނުވި ނަމަވެސް، މި އުފާވެރި ޙަފްލާގަ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބައިވެރިވެވަޑައިގަންނަވާ ކަމަށްޓަކާ، އެންމެހާ ބެލެނިވެރިންގެ ފަރާތުން އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވާލުން. އަޅުގަނޑު ދެކޭ ގޮތުގަ މަނިކުފާނު މި ޙަފްލާގަ ބައިވެރިވެވަޑައިގެންނެވުމަކީ މި ޙަފްލާ އިތުރަށް ޒީނަތްތެރިވެ ފުރިހަމަވެގެން ދިޔަ ސަބަބު. އިއްޒަތްތެރި ރައީސް، މަނިކުފާނުގެ ވަގުތު މި ޖަލްސާއަށް ހުސްކޮށްލަ ދެއްވުން ހެކިދެނީ، އިސްލާމީ ހަމަތަކާ ރިވެތި އަޚުލާޤުމަތީ އަޅުގަނޑުމެންގެ ދަރިންނަށް ތަޢުލީމީ ޙަޔާތުގެ ބިންގާ އަޅުއްވާ ދެވުމަށްޓަކާ ސްކޫލްތަކުންނާ ބެލެނިވެރިން ކުރަމުން ގެންދަވާ މަސައްކަތްޕުޅަށް މަނިކުފާނުގެ ހިތްޕުޅުގަ ދެވިފަވާ ގަދަރާ އިޙުތިރާމްކަން ޔަގީން. މިކަމަށްޓަކާ މިކަން ބަލައިގަނެ ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުން މަނިކުފާނަށް މިކަމުގެ ޝުކުރު އަދާކުރަން ބޭނުން. އިއްޒަތްތެރި ރައީސް، އެންމެހާ ޙާޟިރީން، ފަލާހް ޕްރީ ސްކޫލްގެ ކުރީގެ ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުން އެއްޗެއް އަޅުގަނޑު ދަންނަވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑަށް ފެނުނު މަންޒަރާ، އިވުނު އަޑުތަކާ ހާސިލު އެއްޗެއްގެ މައްޗަށް ދެތިން އެއްޗެއް މި ފިޔަވަޅުމަތީ ހުރެ ދަންނަވާލާނަން. އާދެ، ފަލާހް ޕްރީ ސްކޫލްގެ ތާރީހުގަ ފަތްފުށްތަކުން ފެންނާން ހުރި ހެކިތައް އަދި މިއަދުވެސް ފެންނާން ހުރި ކަންތައްތަކުގެ މައްޗަށް ބުރަވާނަމަ، މި ސްކޫލުން ސާބިތުވާ ހަގީގަތަކީ މީ އިސްލާމީ ހަމަތަކާ ރިވެތި އަހުލާގު މަތީ ތައުލީމު ބިންގާ އަޅުއްވާ ދެއްވުމަށް މާތް މަގްސަދެއްގަ މަތީ އަހުލާގު މަތީގަ ބިންގާ އަޅުއްވާ ދިނުމުގެ މަގްސަދުގަ ހުޅުވައިގެން ދިޔަ ސްކޫލެއްކަން. މި ސްކޫލުން އަޅުގަނޑުމެން މިތަނުގަ މި ސިފަކުރާ ހިތްވަނީ އަޅުގަނޑުގެ ދަރިންނަށް އިސްލާމީ ރިވެތި އުސޫލުތަކާ ހަމަތަކާ އިސްލާމީ މި ހަމަތަކުގެ މަތިން ތައުލީމް ފޯރުކޮށްދިނުމަށްޓަކާ އިންދެވި އޮށަކުން ފެޅި ގަހެއްގެ ގޮތުގަ. މީ މި ގައުމާ އިސްލާމް ދީންދެކެ ނުހަނު ލޯބިވި މި ފަސްގަނޑަށް އުފަން ދިވެހި ދަރިޔަކު މީގެ ބައިގަރުނުގެ ކުރިން އިންދެވި އޮށަކުން ފަޅާފައިވާ ބިޔަ ބޮޑު ގަހެއް. މިތަނުގަ ހުރެ އަޅުގަނޑު މި ޒިކުރާ އާކުރަން ބޭނުންވަނީ މި ފަޚުރުވެރި ފަލާހް ޕްރީ ސްކޫލްގެ ބާނީ އަލް މަރްޙޫމް އަބޫ ބަކުރު އިބްރާހިމްގެ ނަންފުޅު. މާތް ﷲ އެ މަރްޙޫމަށް ސުވަރުގޭގެ ނިޢުމަތް ދެއްވާށި. ދީނީ ހޭލުންތެރިކަން އިތުރުކުރުމުގެ މާތް މަގްސަދުގަ އަލް މަރްޙޫމް އަބޫބަކުރު އިބްރާހިމް އިސްވެ ހުންނަވައިގެން އުފެއްދެވި ޖަމިއްޔަތުލް ފަލާހުގެ ދަށުން 1976 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހުގެ 20 ވަނަ ދުވަހު ހުޅުވި ފަލާހް ޕްރީ ސްކޫލަށް ބައިގަރުނެއް ދިޔައިރު، މީ އަލް މަރްޙޫމް އަބޫބަކުރު އިބްރާހިމް ދިވެހި މުސްލިމު އުއްމަތަށްޓަކާ ދޫކުރެއްވި ދެމިގެންދެނިވި ޞަދަޤާތެއް. ސަލާމާ ޞަލަވާތްލެއްވި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މާތް ނަބިއްޔާގެ ބަސްފުޅުން ބަޔާންވެގެންވާ ފަދަ ޞަދަޤަތުން ޖާރިޔާއެއް. މި ފަލާހް ޕްރީ ސްކޫލް ހިންގުމުގެ އަގުހުރި މަސައްކަތާ ދީނީ ހޭލުންތެރިކަން އިތުރުކުރުމުގެ މަސައްކަތުގެ އަގުވަޒަންކޮށް، މީގެ 41 އަހަރު ކުރިން 1985 ވަނަ އަހަރު ޖަމާއަތަށް ފައިދާހުރި ކަންތައްތައް ކުރުމުގެ ރޮނގުން އާއްމު ހިދުމަތުގެ ހިތްވަރުގެ ދިނުމުގެ އިނާމު ދިވެހި ދައުލަތުން އަލް މަރްޙޫމް އަބޫބަކުރު އިބްރާހިމަށް ދެއްވާފައިވުމާ، މީގެ 26 އަހަރު ކުރިން އާއްމު ހިދުމަތުގެ ޝަރަފުވެރިކަމުގެ އިނާމު އަލް މަރްޙޫމް އަބޫބަކުރު އިބްރާހިމްގެ ހަނދާނަށް ދިވެހި ދައުލަތުން އަރުވާފައިވާކަން މިތަނުގަ ފާހަގަ މިކުރަނީ، މިއަދު އަޅުގަނޑުމެން މި އިޙްތިފާލް ކުރާ މި މަދަރުސާގެ ބާނީގެ ވަޠަނީ ހިދުމަތުގެ ބުރަދަން ވަޒަންކޮށްލުމަށްޓަކާ. ފަލާހް ޕްރީ ސްކޫލަކީ އިސްލާމީ ރިވެތި އަހުލާގުގެ ގަހަނާއިން ޒީނަތްތެރިވެފައިވާ ބަޔަކު މި މުޖުތަމަޢުން ދުށުމަށް އެދޭ ކޮންމެ މީހަކަށްވެސް ފަރުދީ ގޮތުން އަގުހުރި މަސައްކަތްތަކެއް ކޮށްދެވިދާނެކަން ހާމަވާން ފެންނަން ހުރި މިސާލެއް. ފަލާހް ޕްރީ ސްކޫލުން ބުނެދެނީ، ގައުމާ މުޖުތަމަޢު ފައިދާ ކުރުނެ ހިދުމަތްތައް ކުރާން ބޭނުންވަނީ ސަރުކާރުގެ އިސް މަގާމެއް ވަޒީފާއެއް ނޫންކަން. އަލް މަރްޙޫމް އަބޫބަކުރު އިބްރާހިމްގެ އަގުހުރި މި މަސައްކަތްޕުޅު މިއަދު ޒުވާން ޖީލަށް ގެނެސްދޭ ފިލާވަޅަކީ، މުޖުތަމަޢުގަ އިސްލާމީ އަހުލާގިއްޔަތު އާލާކޮށް، ޢިލްމުގެ ނޫރު ހުޅުދާން ކުރަން އެދޭނަމަ ބޭނުންވަނީ އިހުލާސްތެރި ނިޔަތަކާ، ތެދުވެރި އަޒުމަކާ، ހިންމަތްތެރި ޢަމަލެއްކަން. ފަލާހް ޕްރީ ސްކޫލަކީ މައިންބަފައިންގެ އަގުހުރި ހިދުމަތް އެމީހުން ދުނިޔެއިން ވަކި ދިޔުމަށްފަހުވެސް ދުނިޔެމަތީ މެދުނުކެނޑި ދެމެހެއްޓުމަށްޓަކާ ދަރިން ކުރާ މަސައްކަތުގެ ލާމަސީލު ނަމޫނާއެއް. އޭގެ އެއް ހެއްކަކީ، ފަނުން އަޅާފާ ހުރި އޭރުގެ ނަމުންނަމަ މަދަރަސަތުލް ފަލާހަށް އަލް މަރްޙޫމް އަބޫބަކުރު އިބްރާހިމާއެކު ވަޑައިގެން އެ މަސައްކަތްޕުޅު ގާތުން ތުއްޕުޅުއިރު ދެކިވަޑައިގެންނެވި އަލް މަރްޙޫމް އަބޫބަކުރު އިބްރާހިމްގެ ދަރިކަލުން މި އިންނެވި ޢަބްދުއްސައްތާރު އަބޫބަކުރަކީ މިއަދު މި ސްކޫލްގެ ޗީފް އެގްޒެކެޓިވް. އަދި ބައްޕާފުޅާއެކު ތުއްތު ދަރިކަލެއްގެ ގޮތުގަ މީގެ 40އަކަށް އަހަރު ކުރިން އެ ސްކޫލަށް ވަޑައިގެންނެވި ދުވަސްތައް މިއަދުވެސް ތާޒާ ކަންމަތީ ހިތްޕުޅުގަ ހުންނެވި ޒުބޭދާ އަބޫބަކުރަކީ މިއަދު އެ ސްކޫލްގެ ޑެޕިއުޓީ ޗީފް އެގްޒެކެޓިވް. އަޅުގަނޑުމެންނަށް ގާތުން މިއަދު ފެންނަން އަޅުގަނޑުމެން މިދެކޭ ފަލާހް ޕްރީ ސްކޫލް އާދެ އެންމެ ފަހުގެ ތަރައްގީއާ ޒަމާނަށް އަންނަ ބަދަލުތަކާ އެއްކޮށް މުދައްރިސުން ތަމްރީނުކޮށް ކިޔަވާދެމުންދާ މި ސްކޫލު މި ހިސާބަށް ގެނެސްދެއްވުމަށް ކުރެއްވި މަސައްކަތްޕުޅަކީ، މި ބޭފުޅުން މައިންބަފައިން ދުނިޔެއިން ދޫކޮށް ދިޔުމަށްފަހުވެސް އެ މައިންބަފައިންގެ އަގުހުރި ހިދުމަތް ފަނޑުވިޔަ ނުދިނުމަށް ކުރައްވާ މަސައްކަތުގެ ކޮންފަދަ ރީތި މިސާލެއްތޯ؟ 50 އަހަރުވީ މި ސްކޫލު ހިންގުމުގަ ތިއްބެވި މިދެންނެވި ބޭފުޅުންގެ އިތުރުން އަލް މަރްޙޫމް އަބޫބަކުރުގެ އެހެނިހެން ދަރިކަލުންނާ ކާފަ ދަރިކަލުން ވެސް މިއަދު މި މަސައްކަތްޕުޅުގަ އުޅުއްވާތީ ފެންނަކަން އަޅުގަނޑު އުފަލާއެކު ފާހަގަކޮށްލަން ބޭނުން. އިއްޒަތްތެރި ރައީސް، އެންމެހާ ހާޒިރިން، ރާއްޖޭގެ ހިނގަމުން އަންނަ އެންމެ ދުވަސްވީ އިސްލާމީ ޖަމިއްޔާ ވުޖޫދަށް ގެނައި ފަލާހް ޕްރީ ސްކޫލުން އަޅުގަނޑުގެ ދަރިންނަށް، އަޅުގަނޑުމެންގެ މި ދަރިންނަށް ދަސްކޮށްދިނީ އިސްލާމީ ރިވެތި އަހްލާގާ ސުލޫކު. ސްކޫލުން ވަކިވާން ވަކިވާއިރު، ގުރުއާން ކުލާސްތަކާ އަދި އޭގެ އިތުރުން ކުލާސްތަކު އިތުރުން ބޭނުންވި މަގްސަދެއް ހާސިލްކުރުމުގަ އޮތީ ސްކޫލުން ނުކުމެގެން ދާއިރު ކީރިތި ގުރުއާނަށް ލޯބިކުރާ ދަރިންތަކެއް އުފެއްދުމުގެ މާތް މަގްސަދު. މަދަރުސީ މަރުހަލާގެ ބިންގާ އޭގެ ފުރިހަމަ ގޮތުގަ އަޅުގަނޑުމެންގެ މައިންބަފައިންގެ ދަރިން އެޅުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތުގެ ތެރެއިން މައިންބަފައިންނަށް އަދާކުރަންޖެހޭ އިޙުތިރާމާ ގަދަރު ދަސްކޮށްދިނުމުގަ ފަލާޙް ޕްރީ ސްކޫލްގެ ހިއްސާ ބޮޑު. އަޅުގަނޑުގެ ތަޖުރިބާއެއް މިކަމުގަ ދަންނަވާލަން ބޭނުން. އަޅުގަނޑު އަބަދުވެސް އަޅުގަނޑުގެ އަމިއްލަ ނަފްސާ ޒަމީރާ މެދުގަ އޮންނަ ޝަކުވާއަކީ މިހާ ބިޒީކޮށް އުޅެމުން ދާއިރުވެސް، އަޅުގަނޑުމެންގެ ތުއްތު ދަރިންނަށް މައުސޫމު ދަރިފުޅަށް މި ބިޒީކޮށް އުޅޭ އުޅުމުގަ ބައްޕައެއް މިވާ ގުރުބާނީ ހަނދާންކޮށް ނުދެވޭ ކަމުގެ ޝަކުވާ. ތުއްތު މައުސޫމު އެ ޅަ ސިކުނޑިތަކަށް ބައްޕައިން ރެޔާ ދުވާލު މަސައްކަތް ކުރާން ޖެހިފައިވަނީ އެ ދަރިންގެ ބޭނުންވާ ސާމާނުތައް ހޯދަދޭންކަން ވިސްނަދޭން އުނދަގޫވުން. އެހެންނަމަވެސް، ފަލާޙް ޕްރީ ސްކޫލްގެ ހަނދާނެއް މިތާނގަ ގެންނަން ބޭނުން. އެއްދުވަހެއްގަ އަޅުގަނޑުގެ ދަރިފުޅު ބަލާ ސްކޫލަށް ދިޔުމުން، 5 އަހަރުގެ އަޅުގަނޑުގެ ދަރިފުޅު އަޅުގަނޑު ކަރުގަ އެޅުވި ކަރުދާހުން ހަދާފައިވާ ޓައިއެއް. ދަރިފުޅު ބުނިކަހަލަ ބައްޕަ ބުނެ ނުދިނަސް، ބައްޕަ ތިޔަ ކުރާ މަސައްކަތުގެ އަގުވަޒަން ކުރެވެޔޭ. އެއީ ދަރިފުޅު ނިދާފަ އޮއްވާ ހިތާ ދެކޮޅަށް ބައެއް ދުވަސްދުވަހު ކަރުގަ މަހައިގެން ނިކުންނަ ޓައި. ދަރިފުޅު އެދުނު ނަމަވެސް، އެ ޓައި ކަރުގަ އަޅައިގެން ނުކުންނަ އިރުގަ ދަރިފުޅަށް ޔަގީން ވަނީ އެ ދެން ދަރިފުޅު ބަހައްޓާފަ ގެއިން ނުކުންނަނީކަން. ފަލާޙް ޕްރީ ސްކޫލްގެ ގޯތިތެރޭގަ މުދައްރިސުން ހާޒިރުގަ ދަރިފުޅު ބުނެދިނީ ބައްޕައަށްޓަކާ އެ ޓައިއަކީ ދަރިފުޅު ފަހުރުވެރިވާ އެއްޗެއްކަން. ބައްޕައިންގެ ދުވަހާ ގުޅުވައިގެން ބައްޕައިންގެ ކަރުގަ އެޅުވި އެ ޓައިއާއެކު އަޅުގަނޑުމެންނަށް ކުރެވުނީ މި ދަރިވެސް ބޮޑުވެގެން ވާން ބޭނުންވަނީ ޒިންމާދާރު ބައްޕައެއްކަމުގެ އިހުސާސު. މަންމައިންނަށް ދޭންޖެހޭ ގަދަރާ އިއްޒަތް އެއީ ކޮންމެ ކުއްޖެއްގެ ހިތުގަ އެންމެ ތުއްތުއިރުން ސުރެން ވެސް ނަގާ ކަނޑައަޅާން ޖެހޭ އެއްޗެއް. މަންމައިންނަށް ހެޔޮކޮށް ހިތުމުގަ މަންމައިންގެ ދަރަޖަ ތިން ގުނަޔަށް އުފުލިފައިވާކަން ދަރިންނަށް ބުނެދިނުމަށް ފަލާޙް ޕްރީ ސްކޫލުން މަންމައިންގެ ބޮލުގަ ދަރިންގެ އަތުން އެޅުވި ތާޖު ބުނެދިނީ ގޭގެ ރާނީއަކީ އެއީއޭ. މަންމައަކީ ތިމަންނާގެ އެންމެ ހާއްސަ މީހާކަން މުދައްރިސުންގެ ހާޒިރުގަ ދަރިވަރުން ބުނެއިކަން ފަލާޙް ޕްރީ ސްކޫލުން ކަށަވަރު ކުރުން އެއީ އަޅުގަނޑުގެ ހިތަށް ވެސް ލިބުނު ފިނިކަމެއް. މަންމައިންނަށް ހެޔޮކޮށް ހިތާ އަޅާލާ އިޙުތިރާމް ކުރަން ދަސްކޮށްދޭ މިންވަރުގެ ކުޑަ މިންވަރެއް. މިނޫނަސް ދަރިވަރުން ސްކޫލަށް ފޮނުވާއިރު ކުދިންނަށް ކާންދޭންވީ ކާނާޔާ ބެލެނިވެރިންގެ ބައްދަލުވުންތަކާ ސްކޫލުގެ ޓީޗަރުން އެދޭ ނަސޭހަތްތަކާ މިފަދަ ކޮންމެ ކަމަކީ އަޅުގަނޑުގެ ހިތުގަ ބިންވަޅު ނަގައިގެން ދިޔަ ކަންތައްތައް. ސްކްރީނާ ކުދިން ދުރުކުރުމަށާ ފޮނި ކާތަކެތި ކުދިންނަށް އެކަނި ދީފާ ފޮނުވުމުން ކުލާސް ތެރެއިން ކުދިންނަށް އަންނަ ބަދަލުގެ ވާހަކަ ބެލެނިވެރިން ސްކޫލް ޓީޗަރުންނާ ނުދައްކާ ދުވަހެއް ނުދާނޭ ބުނުމަކީ ކުށަކަށްވެސް ނުވާނެ. ހާއްސަ އެހީއަށް ބޭނުންވާ ކުދިންނަށް ހާއްސަ އޯގާތެރިކަމާ އަޅާލުންދީ ކޮންމެ ކުއްޖަކީ ވެސް ސްކޫލަށް އަންނަ ހިތްވާ ކުއްޖަކަށް ހެދުމަށްޓަކާ ސްކޫލުން ކުރަމުންދިޔަ ބުރަ މަސައްކަތުން ނިކުން ފޮނި ނަތީޖާގެ ވާހަކަ އަޅުގަނޑު އަޑުއެހީ އެންމެ މީހެއް ދެމީހެއްގެ ދުލަކުންނެއް ނޫން. ފަލާޙް ޕްރީ ސްކޫލަށް ކުއްޖާ ވަދެގެން އަންނައިރު، ސްކޫލްގެ އިސްވެރިންނާ މުދައްރިސުން މަރުހަބާ ކިޔާ މަންޒަރު އާޝޯހުވެފާ ބަލަން އަޅުގަނޑު ހުރެވެނީ، އެބޭފުޅުންގެ ލޮލާ މޫނުމަތިން އެފެންނަ ކުލުނާ ލޯތްބާ އޯގާތެރިކަމުގެ ކުލަވަރު ފެނިފަ. ދަރިވަރުން ވަކިވެގެން ދާ ވަގުތު ޓީޗަރުންގެ މޫނުމަތިން އެފެންނަ މާޔޫސްކަމާ މަޑުމޮޅިކަން އަޅުގަނޑަށް މިދިޔަ އަހަރު މި ސްކޫލުން ފެނިގެން ދިޔަ. އިއްޒަތްތެރި ރައީސް، އެންމެހާ ހާޒިރީން، ފަލާޙް ޕްރީ ސްކޫލާ ގުޅޭގޮތުން ދިގުދެމިގެން ދިޔަ މި ވާހަކަތަކަކީ އަޅުގަނޑުގެ ހިތުގަ މި ސްކޫލާ މެދު އުފެދުނު ޝުޢޫރުތަކުގެ ކުޑަކުޑަ މިންވަރެއް. މި ސްކޫލަށް އަދަށްވުރެން ފަހި މާދަމައެއް މިންވަރު ކުރައްވާ، ދިވެހި ތުއްތު ކުދިންގެ ހިތްތަކުގަ އިސްލާމީ އުސޫލުތައް އަށަގަންނަވުމާ، ޒަމާން އޭގެ އޮއިވަރުތަކުގަ ގެންނަ ބަދަލުތަކަށް ހޭލައްވާ، ހާނުވާދޭ އިލްމާ ތަރުބިޔަތުގެ އެއްތަންކޮށްދޭ މަރުކަޒެއް ގޮތުގަ އަންނާން އޮތް ޒަމާންތަކަށް މި މަދަރުސާ ދަމަހައްޓަވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ. މި ޖަލްސާގަ ދެން ކުރިއަށް އޮންނާނީ ފަލާޙް ޕްރީ ސްކޫލްގަ 10 އަހަރަށްވުރެން ގިނަ އަހަރު ހިދުމަތުގަ އުޅުއްވަމުން ގެންދަވާ ފަރާތްތަކަށް ފަލާޙް ޕްރީ ސްކޫލުން ދޭ ހަނދާނީ ފިލާ އެރުވުމާ، ރަން ޔޫބީލްގެ ލޯގޯ ފަރުމާކުރެއްވި ފަރާތަށް ހަނދާނީ ލިޔުން އެރުވުން. އަދި ފަލާޙް ޕްރީ ސްކޫލްގެ ފަރާތުން ރައީސުލްޖުމްހޫރިއްޔާއަށް އެރުވޭ ހަނދާނީ ފިލާ އެރުވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަރިހުގަ ވަޑައިގަންނަވާނީ އަލްޤާރީ އަލްޙާފިޡް ޢަބްދުއްސައްތާރު އަބޫބަކުރު. ޚިދުމަތުގެ އެވޯޑް ލިބިވަޑައިގަންނަވާ ބޭފުޅުން، އަލްފާޟިލާ މަރިޔަމް އިސްމާޢީލް، ޚިދުމަތް ކުރައްވާތާ 23 އަހަރު. އަލްފާޟިލާ އައިޝަތު ވަހީދާ، ހިދުމަތް ކުރައްވާތާ 22 އަހަރު. އަލްފާޟިލާ ޔުސްރާ އަޙްމަދު އިބްރާހީމް، ހިދުމަތް ކުރައްވާތާ 17 އަހަރު. އަލްފާޟިލާ ފާޠިމަތު ޝިމްލާ، ހިދުމަތް ކުރައްވާތާ 16 އަހަރު. އަލްފާޟިލާ އައިޝަތު ޖަމީލާ، ހިދުމަތް ކުރައްވާތާ 15 އަހަރު. އަލްފާޟިލާ ފާޠިމަތު ލަތީފާ ޝިމާލް، ހިދުމަތް ކުރައްވާތާ 13 އަހަރު. އަލްފާޟިލާ ހަދީޖާ ހުސެއިން، ހިދުމަތް ކުރައްވާތާ 12 އަހަރު. އަލްފާޟިލާ ޝަކީލާ އަޙްމަދު، ހިދުމަތް ކުރައްވާތާ 11 އަހަރު. އަލްފާޟިލާ ޒުލޭހާ ޤާސިމް، ހިދުމަތް ކުރައްވާތާ 11 އަހަރު. އަލްފާޟިލާ މަމްދޫހާ އަޙްމަދު، ހިދުމަތް ކުރައްވާތާ 10 އަހަރު. އަލްފާޟިލާ ފާޠިމަތު ޒޫނާ، ހިދުމަތް ކުރައްވާތާ 10 އަހަރު. އަލްފާޟިލާ ރިޒްނާ މުޙައްމަދު، ހިދުމަތް ކުރައްވާތާ 10 އަހަރު. އަލްފާޟިލާ ނާޒް އިބްރާހިމް ދީދީ، ހިދުމަތް ކުރައްވާތާ 10 އަހަރު. ދެން ކުރިއަށް އޮތީ ރަންޔޫބިލްގެ ލޯގޯ ފަރުމާކުރެއްވި ފަރާތަށް އަރުވާ ހަނދާނީ ލިޔުން އެރުވުން. އަލްފާޟިލާ އާމިނަތު ޒީޝާން ޢަބްދުއް ރަޝީދު. ހިދުމަތުގެ އެވޯޑް އަދި ލިބިވަޑައިގަންނަވާ އެއް ބޭފުޅެއް ކަމުގައިވާ އަލްފާޟިލާ އާމިނަތު ޒީޝާން ޢަބްދުއް ރަޝީދު، ހިދުމަތް ކުރައްވާތާ 17 އަހަރު. ދެން އަޅުގަނޑު މި ދަންނަވާލަނީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ފަލާޙް ޕްރީ ސްކޫލްގެ ފަރާތުން އަރުވާ ހަނދާނީ ފިލާ އެރުވުމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ފަލާޙް ޕްރީ ސްކޫލްގެ ފަރާތުން ޝުކުރު ދެންނެވުން. ފަލާޙް ޕްރީ ސްކޫލްގެ ޗީފް އެގްޒެކެޓިވް އަލްޤާރީ އަލްޙާފިޡް ޢަބްދުއްސައްތާރު އަބޫބަކުރު، އަލްޤާރީ އަލްޙާފިޡް ޢަބްދުއްސައްތާރު އަބޫބަކުރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. ދިވެހި މުޖުތަމަޢަށް ޚިދުމަތް ކުރުމުގެ ނިޔަތުގަ ޖަމިއްޔަތުލް ފަލާޙުގެ ފަރާތުން ބިންގާ އެޅި ތަޢުލީމީ މުއައްސަސާ، އާދެ، މިއަދުގެ ނަމުން ނަމަ ފަލާޙް ޕްރީ ސްކޫލަށް 50 އަހަރު ފުރުން ފާހަގަކުރުމުގެ ރަސްމިއްޔާތުގެ ޝަރަފުވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ޢިއްޒަތްތެރި ވަޒީރު، ޖަމިއްޔަތުލް ފަލާޙާއި ފަލާޙް ޕްރީ ސްކޫލުގެ ވެރިންނާއި ހީވާގި ޓީޗަރުންނާއި ލޮބުވެތި ދަރިވަރުންނާއި އެހީތެރި ބެލެނިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއް ކަމުގަ ދެކެނީ، ޤަލަމުގެ ޒަރީޢާއިން ޢިލްމު އުނގަންނައިދެއްވި ކުޅަދުންވަންތަ، އޯގާވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު އަދާކުރުން. އަދި އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެންގެ ދަރީންނަށް ތަޢުލީމާއި ތަރުބިޔަތު ދިނުމުގަ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ބަރަކާތްލައްވާ، މިކަމުގަ ދެމިތިބުމުގެ ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވުން. އެއަށްފަހު އަޅުގަނޑު އަވަސްވެގަންނާނީ މި ރަސްމިއްޔާތުގެ ޝަރަފުވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ޝުކުރު ދެންނެވުމަށް. ޤައުމު ހިންގެވުމުގެ ބުރަ މަސްއޫލިއްޔަތު އަދާކުރައްވަމުން ވެސް، އަޅުގަނޑުމެންގެ ދަޢުވަތު ޤަބޫލުކުރައްވާ، މި ޖަލްސާ ޝަރަފުވެރިކޮށްދެއްވުމަށް ވަޑައިގެންދެއްވުމުން ދޭހަވެގެން ދަނީ، އެމަނިކުފާނުގެ ހިތްޕުޅުގަ ތަޢުލީމަށް ދެއްވާ އަހައްމިއްޔަތުކަމާއި، ތަޢުލީމް ފޯރުކޮށްދިނުމަށް މަސައްކަތްކުރާ ފަރާތްތަކާ ދޭތެރޭ، އެމަނިކުފާނުގެ ހިތްޕުޅުގަ އުފެދިފައިވާ ޤަދަރުގެ ބޮޑުކަންކަން ކަށަވަރު. އެހެންކަމުން، ވަރަށް އިޚްލާޞްތެރިކަމާއެކު، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އާދެ، މިއަދަކީ މި ސްކޫލްގެ ފަރާތުން ދިވެހި މުޖުތަމަޢަށް ޚިދުމަތް ކުރަމުން އަންނަތާ 50 އަހަރު ފުރުން ފާހަގަކުރާ ދުވަސް ކަމަށް ވީއިރު، އަޅުގަނޑުމެންނަށް މި މުއައްސަސާގެ ބިންގާ އަޅުއްވައިދެއްވި އަޅުގަނޑުމެންގެ ލޮބުވެތި ބައްޕަ އަލްމަރްޙޫމް އަބޫބަކުރު އިބްރާހީމްގެ ނަންފުޅު ފާހަގަކޮށް، އެމަނިކުފާނަށް ޙައްޤު ޝުކުރު އަދާނުކޮށް ކުރިއަށް ދިޔުމަކީ މި ރަސްމިއްޔާތަށް ވެސް ލިބޭނެ އުނިކަމެއް ކަމުގަ ދެކެ. އަޅުގަނޑުގެ ލޮބުވެތި ބައްޕަ އަލްމަރްޙޫމް އަބޫބަކުރު އިބްރާހީމަށް ޖަންނަތުލް ފިރްދައުސް ދެއްވުން އެދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވާ ޙާލު އެމަނިކުފާނަށް ފަށްފަށުން ޝުކުރު އަދާކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، މަނިކުފާނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން، ޖަމިއްޔަތުލް ފަލާޙުގެ ފަރާތުން މި ތަޢުލީމީ މުއައްސަސާ އުފެއްދަވާ، މި މުއައްސަސާގެ ފަރާތުން ދިވެހި މުޖުތަމަޢަށް ޚިދުމަތް ކުރަމުން އައީ ހިލޭ ސާބަހަށް. ނަމަވެސް، މި ޒަމާނަކީ އެއްވެސް ކަމެއް ހިލޭ ސާބަހަށް ކުރެވެން އޮންނަ ޒަމާނަކަށް ނުވާތީ، އަޅުގަނޑުމެން ވެސް މިހާރު މި ޚިދުމަތް ދެމުން މިއަންނަނީ، ސަރުކާރުން ކަނޑައަޅާފައިވާ ވަކި މިންވަރަކަށް ދަރިވަރުން އަތުން ފީވެސް ނަގައިގެން. އެހެން ނަމަވެސް، މިހާރު ދުނިޔޭގެ ހުރިހާ ތަނެއްގައިވެސް ޚިދުމަތާއި ތަކެތީގެ އަގުތައް ބޮޑުވަމުން އަންނާތީ، މިހާރު ދަރިވަރުން އަތުން ނަގަމުން އަންނަ ފީއަކީ ތަން ހިންގުމަށް ފުދޭ މިންވަރަކަށް ނުވާތީ، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުގަ އަޅުގަނޑުމެން ވާނީ ދަންނަވާފަ. ވީމާ މިކަމަށް އަވަސް ޙައްލެއް ލިބިގެންދާނެ ކަމަށް އުއްމީދު ކުރަން. އަޅުގަނޑުގެ ދުޢާއަކީ، ދަރިން ހެޔޮގޮތުގަ ތަރުބިޔަތު ކުރުމުގެ ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑަށާއި ތިޔަ އެންމެ ބޭފުޅުންނަށް މިންވަރު ކުރެއްވުން. ލޮބުވެތި ޓީޗަރުންނާއި ފަލާޙް ޕްރީ ސްކޫލުގެ އެންމެހާ މުވައްޒަފުން. ތިބޭފުޅުން ތިކޮށްދެއްވާ ބުރަ މަސައްކަތަކީ އެކަމުގެ އަގު އަޅުގަނޑުމެންނަށް އަދާކުރެވޭނެ އެއްޗެއް ނޫން. ސްކޫލު މިހާ ކާމިޔާބުކަމާއެކު މިހިނގެނީ ތިބޭފުޅުންގެ މިންނަތް މަސައްކަތުންކަން ކަށަވަރު. ތިކޮށްދެއްވާ ބުރަ މަސައްކަތަށްޓަކާ ތި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަދާކޮށް، ދުޅަހެޔޮ ޞިއްޙަތެއްގާ ލެހެއްޓުމުން އެދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގާ ދުޢާ ދަންނަވަން. ވަކިން ޚާއްޞަކޮށް، ސްކޫލްގެ ހުރިހާ ޓީޗަރުންނަށް އިރުޝާދު ދެއްވާ، އެބޭފުޅުންނަށް މަގު ދައްކާދޭ މައެއްގެ ގޮތުގާ މަސައްކަތްކޮށްދެއްވަމުން ގެންދަވާ، އަޅުގަނޑުމެންގެ ޑެޕިއުޓީ ޕްރިންސިޕަލް އަލްފާޟިލާ މަރިޔަމް އިސްމާޢީލަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އިދާރީ ހުރިހާ މުވައްޒަފުންނާއި ދައްތަމެން ވެސް ތިކޮށްދެއްވާ ބުރަ މަސައްކަތަކަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ތިބޭފުޅުންގެ ޝަކުވާތައް އަޑުއައްސަވާ، ތިބޭފުޅުންނަށް ދިމާވާ ދަތިތައް ޙައްލުކޮށްދެއްވުމުގާ ވަރުބަލިކަމެއް ނެތި، ރެޔާ ދުވާލު މަސައްކަތްކޮށްދެއްވަމުން ގެންދަވާ ފަލާޙް ޕްރީ ސްކޫލުގެ ޑެޕިއުޓީ ޗީފް އެގްޒެކެޓިވް، އަޅުގަނޑުގެ ލޮބުވެތި ދައްތަ އަލްފާޟިލާ ޒުބޭދާ އަބޫބަކުރަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ފަލާޙް ޕްރީ ސްކޫލަށް އެކި ގޮތްގޮތުން އެހީތެރިވަޑައިގެން ހުރިހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އޭގެ ތެރެއިން ފާހަގަކޮށްލެވޭ ބައެއް ފަރާތްތައް ހުރުމާއެކު، އެފަރާތްތަކުގެ ނަންތައް ހާމަކޮށްލަން އަޅުގަނޑު ގަސްތުކުރަން. އެގޮތުން މާލޭ ސިޓީ ކައުންސިލް، އެމްޑަބްލިއުއެސްސީ، އެމްއޭސީއެލް، އެމްޓީސީސީ، އެޓްމޮސްފިއާ ފައުންޑޭޝަން، އެކްސްޓްރީމް ފިޓްނަސް، އެމްއެމްޓީވީ، މެންދުރު ޓީވީ، ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގެ ޑިރެކްޓަރ އަލްފާޟިލް މުޙައްމަދު ޒާހިރު، އަދި އަޅުގަނޑުމެންގެ އެމްޕީ ޢަބްދުﷲ ރިފާޢުގެ ނަން ފާހަގަކޮށްލަން. އަޅުގަނޑުމެން ދަންނަވާލާ ކޮންމެ ވަގުތަކު ވެސް އިޖާބަ ދެއްވަމުން ގެންދަވާ ލޮބުވެތި ބެލެނިވެރިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ލިސްޓުގެ މި ފަހަތުގަ ނަން ފާހަގަކޮށްލަން އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނަންފުޅު. އެއީ ސަބަބެއް ނެތިއެއް ނޫން. މިވީހާތަނަށް ޖަމިއްޔާއަށާއި މި ސްކޫލަށް އެންމެ ދީލަތި ގޮތެއްގަ އެންމެ ބޮޑަށް އެހީތެރިވެވަޑައިގެންފާވަނީ މަނިކުފާނު ކަމުގަ ވާތީ، ޖަމިއްޔަތުލް ފަލާޙާއި، ޕްރީ ސްކޫލާއި، އަޅުގަނޑުމެންގެ އާއިލާއާއި، އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ މަނިކުފާނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ، ޤައުމުގެ ކަންތައްތައް އިޞްލާޙު ކުރުމުގަ މަނިކުފާނު ތިކުރައްވަވާ މަސައްކަތުގަ ބަރަކާތް ލައްވާ، ތިކަމުގަ ދެމިހުރުމުގެ ސާބިތުކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަނިކުފާނަށް މިންވަރު ކުރެއްވުން. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން، އަޅުގަނޑުމެންނަށް މިފަދަ ހެޔޮ ކަންތައްތައް ކުރުމުގެ ތައުފީޤު ދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު އަދާކުރަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން، ފަލާޙް ޕްރީ ސްކޫލަކީ ޖަމިއްޔަތުލް ފަލާޙުގެ ފަރާތުން އިސްލާމް ދީނާއި ދިވެހި މުޖްތަމަޢަށް ޚިދުމަތް ކުރުމުގެ ގޮތުން ހިންގަމުން އަންނަ ޙަރަކާތްތަކުގެ ތެރެއިން އެންމެ މުހިއްމު އެއް ޙަރަކާތް. މި ޙަރަކާތްތައް ހިންގަމުން އަންނަތާ މިހާރު 65 އަހަރު ވެއްޖެ. މި ޙަރަކާތްތައް ހިންގުމުގަ މެދުކެނޑުމެއް ނެތި އެންމެ އިސްކޮށް 40 އަހަރު ޚިދުމަތްކޮށްދެއްވާފަ ވަނީ މި ޖަމިއްޔާގެ ބާނީ އަޅުގަނޑުގެ ލޮބުވެތި ބައްޕަ އަލްމަރްޙޫމް އަބޫބަކުރު އިބްރާހީމް. އެއީ ބައްޕަ އަވަހާރަވުމާއި ހަމަ އޭގެ ފަހުން އަޅުގަނޑުމެން މި މަސައްކަތާ ހަވާލުވެގެން ކުރިއަށް މިދަނީ. ތިބޭފުޅުން ވެސް އަޑުއައްސަވާނެ، ކޮންމެ ކާމިޔާބު ފިރިހެނެއްގެ ފަހަތުގަ ހަރުދަނާ އަންހެނަކު ހުންނާނެ ވާހަކަ. އެގޮތުން އަޅުގަނޑުމެންގެ ލޮބުވެތި ބައްޕަގެ ފަހަތުގަ ވެސް ފަރުދާގެ ފުރަގަހުގަ ހުރެގެން އެންމެ ބުރަ މަސައްކަތެއް ކޮށްދެއްވި ފަރާތަކީ އަޅުގަނޑުމެންގެ ލޮބުވެތި މަންމަ އަލްމަރްޙޫމާ ޝަރީފާ މުޙައްމަދު. އެހެންކަމުން، އަޅުގަނޑުގެ ލޮބުވެތި މަންމައާއި، ބައްޕައާއި، ޖަމިއްޔަތުލް ފަލާޙަށް ޚިދުމަތްކޮށްދެއްވި އެންމެހާ ފަރާތްތަކުގެ ފާފަ ފުއްސަވާ، ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކުރެއްވުން އެދި، ކުރާ މި ދުޢާގަ ތި އެންމެހާ ބޭފުޅުން ބައިވެރިވެވަޑައިގެން ދިއުމަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. ހައްދަވާގެން އުޅުއްވާ އިލާހު، އަޅާގެ މައިންބަފައިންގެ ފާފަ ފުއްސަވާ، އެމީހުންނަށް ރަޙްމަތް ލައްވާނދޭވެ. އަދި އެމީހުން ކަށްވަޅުތައް އަމާންކޮށްދެއްވާ، ސުވަރުގޭގަ އެމީހުންގެ މަޤާމަކީ ޖަންނަތުލް ފިރްދައުސް ކަމުގަ ލައްވާނދޭވެ. ހައްދަވާ ގެންގުޅުއްވާ އިލާހު، ދިވެހި މުޖްތަމަޢަށާ އިސްލާމް ދީނަށް ޚިދުމަތް ކުރުމުގަ އަޅާގެ ބައްޕައަށް އެހީތެރިވެ، އޭނާގެ އެއްބާރުލުން ދިން، އޭނާގެ ދެ އެކުވެރިން ކަމުގައިވާ ޢަބްދުﷲ އަޙްމަދާއި، ޢަބްދުއްރަޙްމާން ޢަޤީލުގެ އިތުރުން މި ޖަމްޢިއްޔާއަށާއި، ދިވެހި މުޖްތަމަޢަށް ޚިދުމަތް ކޮށްފައިވާ ހުރިހާ ފަރާތްތަކުގެ ފާފަ ފުއްސަވާ، އެމީހުންނަށް ރަޙްމަތް ލައްވާ، އެމީހުންގެ ކަށްވަޅުތައް އަމާންކޮށްދެއްވާ، ސުވަރުގޭގަ އެމީހުންގެ މަޤާމަކީ ޖަންނަތުލް ފިރްދައުސް ކަމުގަ ލައްވާނދޭވެ. ހައްދަވާ ގެންގުޅުއްވާ އިލާހު، އަޅަމެންގެ ދަރީންނަކީ އަޅަމެންގެ ބަސްއަހާ ކިޔަމަންތެރި ދަރީން ކަމުގަ ލައްވާ، އެ ކުދީންނަކީ އިބަރަސްކަލާނގެ އަންގަވާފައިވާ ގޮތަށް އުޅޭ ޞާލިޙު ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. ربنا اغفر لنا ولوالدينا ولمشائخنا ولجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات برحمتك يا أرحم الراحمين. وصلى الله وسلم على خير خلقه سيدنا محمد وعلى آله وصحبه أجمعين. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. ޝުކުރިއްޔާ ސޯ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. މި ރަސްމިއްޔާތު ނިމިގެން ދާނީ ގައުމީ ސަލާމުން. ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް. ގައުމީ ސަލާމަށް ހުރިހާ ބޭފުޅުން ތެދުވެވަޑައިގަތުން އެދެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދިނީ ފަލާޙް ޕްރީ ސްކޫލްގެ ރަން ޔޫބިލް ފާހަގަކުރުމަށްޓަކާ މި ބޭއްވި ހާއްސަ ޖަލްސާ. ވަގުތުން އެމްއެންޔޫގަ ކުރިއަށްގެންދިޔަ، އެމްއެންޔޫގެ އޮޑިޓޯރިއަމްގަ ކުރިއަށްގެންދިޔަ މި ޖަލްސާ ޝަރަފްވެރިކޮށްދެއްވާފަނީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ހަމަ ވަޒީރުން ބައިވެރިވަޑައިގެންފައި އަދި ސްކޫލްގެ އިސްވެރިންނާ އިސް ދަރިވަރުންނާ ބެލެނިވެރިން ވެސް މި ޖަލްސާގަ ވަނީ ބައިވެރިވަޑައިގެންފަ. މި ޖަލްސާގެ ޚާއްޞަ ކަންތައްތަކަށް ބަލާލާއިރުގަ ސްކޫލަށް 10 އަހަރަށްވުރެ ދިގު މުއްދަތަށް ޚިދްމަތް ކުރައްވާފަ ފަރާތްތަކަށް އެކަމުގެ އަގު ވަޒަންކޮށް ހަނދާނީ ފިލާ ވަނީ އަރުވާފަ. އަދި ހަމަ ރަން ޔޫބިލްގެ މުނާސަބާ ފާހަގަކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ހާއްސަ ހަނދާނީ ފިލައެއް ވަނީ އަރުވާފަ. އަދި ފަލާޙް ޕްރީ ސްކޫލަށް 50 އަހަރު ފުރިގެން ދިޔައިރުގަ ފަލާޙް ޖަމްޢިއްޔާގެ ފަރާތުން މުޖްތަމަޢުގެ ދީނީ ހޭލުންތެރިކަން އިތުރު ކުރުމާ އަދި ހަމަ މުޖްތަމަޢުގެ ލާބަޔާ މަންފާއަށް ތަފާތު ގިނަގުނަ ޚިދްމަތްތަކެއް ކުރައްވާފާކަން ފާހަގަކުރެވޭ. އަދި އަޅުމެން ވަގުތުން މި ގެނެސްދިނީ ފަލާޙް ޕްރީ ސްކޫލަށް 50 އަހަރު ފުރުމުގެ މި ޚާއްޞަ ރަސްމިއްޔާތު. ވަގުތުން އެންމެހާ ފަރާތްތަކަށް ވެސް ވަރަށް އުފާވެރި، ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެމުން ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް.